자기 주장이 강하고 좀 잘난 척 한다거나 결혼 못하는 사람들의 사주를 말하는 박성준 역술가. 자만심 같은 것이 좀 있을 수가 있고요. 아집과 고집이 강하기 때문에 다른 사람과의 관계에서 배타적인 면도 좀 있고 사람을 유독 가리기도 합니다. 독립심이 강하고 자수성가하고 스스로 일어나려고 하는 추진력이 좀 강하다고 볼 수 있는데요. 그렇기 때문에 지기 싫어하고 자기 주장을 끝까지 관철하려고 하는 성향도 강해요. 그렇기 때문에 부부간에 불화가 있을 수 있는 면도 있는데요. 그래서 배우자와의 인연이 좀 약한 편이고 늦게 결혼을 한다거나 또는 비혼을 선택하는 경우도 있고 결혼을 했을 때는 주말 부부를 하는 경우도 많이 있습니다.